ޓެކުހުގެ ވާހަކަ މި ޕޮޑްކާސްޓަށް މަރުހަބާ. މީ އަޅުގަނޑުމެން ޓެކުހާ ގުޅޭ ތަފާތު ވާހަކަތައް އަދި މީރާ ގުޅުންހުރި ތަފާތު ވާހަކަތައް ހިއްސާކޮށްލުމަށް ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓެއް. ހަމަ ޔަގީނުން ވެސް މި އެޕިސޯޑް ވެގެންދާނީ އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން ތަފާތު އަދި ހާއްސަ އެޕިސޯޑަކަށް. އަޅުގަނޑުމެން މި އެޕިސޯޑް މި ހާއްސަކޮށްލަނީ މީރާގެ 14 ވަނަ އަހަރީ ދުވަހަށް. ފެށުމުގެ ގޮތުން ވެސް މީރާގެ އަހަރީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެހާ ޓެކްސް ދައްކާ ފަރާތްތަކަށް އަދި މީރާގެ ސީނިއާ މެނޭޖްމަންޓަށާ މީރާގެ އެންމެހާ މުވައްޒަފުންނަށް އަޅުގަނޑުމެންގެ ޕޮޑްކާސްޓް ޓީމުގެ ފަރާތުން އަރިސްކުރަން. ފާއިތުވި 14 އަހަރުގެ ތެރޭގަ ދިވެހި ރާއްޖޭގެ ޒަމާނީ ޓެކުހުގެ ނިޒާމެއް ގާއިމް ކުރުމަށްޓަކާ ވަރަށް ގިނަ އަދި ގޮންޖެހުން ބޮޑު މަސައްކަތްތަކެއް މިވަނީ ކުރެވިފަ. މީރާ އުފެދިގެން މިދިޔައީ 2010 ވަނަ އަހަރު އޮގަސްޓު މަހުގެ 2 ވަނަ ދުވަހު. އޭގެ ފަހުން ފާއިތުވި 14 އަހަރު ދުވަހުގެ ތެރޭގަ މި ހިނގާދިޔަ ކަންތައްތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުގަނޑާ އެކީގަ މި ބައިވެރިވަނީ ހަމަ ޔަގީނުން ވެސް މި ވާހަކަތައް ދައްކާލުމަށް ވަރަށް މުނާސަބު އަދި ވަރަށް އެކަށީގެންވާ ބޭފުޅެއް، އަޅުގަނޑުމެން ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަން ހަސަން ޒަރީރް. މަރުހަބާ ސީޖީ، އަޅުގަނޑުމެންގެ ޕޮޑްކާސްޓަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަޅުގަނޑުމެންނަށް މި ސީޖީ މި ފާހަގަކުރެވެނީ 2010 ވަނަ އަހަރު މީރާ އުފެދުމާ އެކީގަ މީރާގެ ޑެޕިއުޓީ ކޮމިޝަނާގެ ހައިސިއްޔަތުން މީރާގެ މަސައްކަތް ކުރަމުން ގެންދެވި ބޭފުޅެއް ގޮތުގަ. އެއަށްފަހު 9 އަހަރު ދުވަހު މީރާއިން ހިދުމަތް ކުރުމަށްފަހު ވަކިވެވަޑައިގަތީ. އެއަށްފަހު މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ މީރާގެ ކޮމިޝަނާ ޖެނެރަލްގެ ހައިސިއްޔަތުން މީރާ ހިންގުމުގެ އެންމެ އިސް މަގާމުގަ މަސައްކަތް ކުރަމުން ގެންދަވާތާ. ހަމަ ފެށުމުގެ ގޮތުން ވެސް އަޅުގަނޑު މި ހިތަށް އަރާ ސުވާލެއް، ކިހިނެއްތޯ މި މީރާޔާ ގުޅެން މި ދިމާވީ؟ މީރާ އުފެދިގެން މި އައި އިރުގަ، ހާއްސަކޮށް ޑެޕިއުޓީ ކޮމިޝަނާގެ ހައިސިއްޔަތުން އަބަދުވެސް ކުރަން ބޭނުންވި ނޫނީ ކުރިއަށް ދާން ބޭނުންވި ދާއިރާއެއްބާ މި ޓެކުހުގެ ދާއިރާއަކީ؟ ފުރަތަމަ އަޅުގަނޑު ވެސް ޔޫސުފަށް އަދި ރާއްޖޭގެ ހުރިހާ ފަރާތްތަކަށް، ހުރިހާ ޓެކްސް ޕޭޔާސްއަށް އަދި މީރާގެ ހުރިހާ މުވައްޒަފުންނަށް މީރާގެ އަހަރީ ދުވަހުގެ ހެޔޮއެދުންތައް ފޮނުވަން. ދެން އެންމެ ފުރަތަމަ ކިހިނެއްތޯ ޓެކްސް އޮތޯރިޓީއަށް ޖޮއިން ކުރުމުގެ، ޓެކްސް އޮތޯރިޓީއަށް ގުޅުމުގެ ދިމާވި ކޮން ކަމެއްތޯ؟ އެތަ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ސްކޫލް އޭ ލެވެލް ނިންމާފަ، އަޅުގަނޑަށް އޭރު ދެން އާންމުކޮށް ސިފައިންގެ މީހުން ވައްދާނެ އެތަ. އެހެންނަމަވެސް އަޅުގަނޑަށް ސިފައިންގެ އައި ކޯލް ހަމަ އައި ދުވަހު އައިސް އިންޓަވިއުއަކަށް، ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުއަށް އިންޓަވިއުއަކަށް ދާން. އެހެންވީމަ އޭރު އަޅުގަނޑު އެންމެ ފުރަތަމަ ވަޒީފާއަކަށް، ދައުލަތުގެ ވަޒީފާއަކަށް ޖޮއިން ކުރީ ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުގެ އޮޑިޓް އެކައުންޓެންޓް ޓްރޭނީ ގޮތުން. އެ މަގާމުގެ ތެރޭގަ އޭރު އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ފީސް އެންޑް ޗާޖެސް، ޓެކްސްއަކަށްވާ ހަމައެކަނި ބަލައިގަނެވޭ އެއްޗަކީ މި ޑިއުޓީ ފްރީ ރޯޔަލްޓީ ކިޔާ އެއްޗެއް. ދެން އަޅުގަނޑަށް ކަންދިމާވި ގޮތުން ވަރަށް އަވަހަށް ކިޔަވަން ދިޔުމުގެ ފުރުސަތު ލިބިގެން ދިޔަ. އެހެން އެއް އަހަރު އެ އިންލެންޑް ރެވެނިއު ޑިޕާޓްމަންޓުގެ މަސައްކަތް ކޮށްފަ އަޅުގަނޑު ކިޔަވަން ދިޔަ. މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ދަށުން. އޭރު މިނިސްޓްރީ އޮފް ފިނޭންސްގެ ދަށުން ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއު އިންނާނެ. އެކަމަކު ވެސް ކޮންމެސް ވަރެއްގެ އިންޑިޕެންޑެންޓް އެޖެންސީ، އެޑްމިނިސްޓްރޭޓިވްލީ އިންޑިޕެންޑެންޓް އެޖެންސީއެއް ގޮތުގަ މިނިސްޓަރަށް ރިޕޯޓް ކުރާ ގޮތަށް ހުންނަ ވެރިޔަކު ހުންނާނެ. ދެން އަޅުގަނޑު ޑިގްރީ ނިންމާފަ އައިސް އަނެއްކާވެސް ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުއާ 2005 ވަނަ އަހަރު ގުޅުނީ. ދެން އޭރު އަޅުގަނޑަށް ބޮޑަށް މި މަސައްކަތް ކުރަން ޖެހުނީ އެ ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއު އައިޓީ ޑިޕާޓްމަންޓު އަދި އެ އެކައުންޓެންޓް ޑިގްރީއެއް އަޅުގަނޑު ހެދީ. އެހެންނަމަވެސް އައިޓީ ޑިޕާޓްމަންޓު އެވަގުތު ހޭންޑްލް ކުރާނެ ބޭފުޅަކު ނެތީމަ އަޅުގަނޑު ހަވާލުވީ. ދެން އެ ދުވަސްކޮޅު އަޅުގަނޑު ކުރަން ޖެހުނު އެއް މަސައްކަތް އެއީ އޭރު ޓެކްސްގެ ގާނޫނުތައް ޓްރާންސްލޭޓް ކުރުވުން. އެކި އެކި ފަރާތްތަކާ ކޯޑިނޭޓް ކޮށްގެން ޓެކްސްގެ ގާނޫނުތައް ޓްރާންސްލޭޓް ކުރުވަން މަސައްކަތްކޮށް، އެ ލިބުނު ޓްރާންސްލޭޝަނަކީ އެގޮތުގަ ޓެކްސްގެ ޓާމިނޮލޮޖީސް ދިވެހި ބަހަށް ގެނެސް ހުރި އެންމެ ރަނގަޅަކަށް ނޫން. އެހެންވީމަ، އަޅުގަނޑަށް ކުރަން ޖެހުނު އެއް މަސައްކަތަކީ ޓީމެއް ހަދައިގެން މުޅި ޓެކްސްގެ ގާނޫނުތައް ޓްރާންސްލޭޓް ކުރުމުގެ މަސައްކަތް. އޭގެ ތެރޭގަ ހިމެނޭ ޓެކްސް އެޑްމިނިސްޓްރޭޓިވް ޕްރޮސީޖާސްއާ އެޑްމިނިސްޓްރޭޓިވް ސެޓަޕް އިންނާނެ ގޮތަށް ސްޓްރަކްޗާސްތަކާ ހުރިހާ އެއްޗެއް. އޭގެ ތެރެއިން އަޅުގަނޑުގެ ލޮލުގަ ފުރަތަމަ ވެސް އަޅައިގަތީ އެ ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލް، ކޮމިޝަނަރ ޖެނެރަލް، ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލް. ދެން މީރާގެ ސްޓްރަކްޗަރ. އެހެން އެދުވަސް އަޅުގަނޑުގެ އެ އިންޓްރެސްޓް އުފެދުނު އެ މަގާމަށް ކުރިމަތިލުމަށް. އެހެންނަމަވެސް އަޅުގަނޑު މާސްޓަރސް ހަދަން ފަހުން އައިސް ޖެހުނީ ފިނޭންސް މިނިސްޓްރީއާ ގުޅިގެން ފިނޭންސް މިނިސްޓްރީގެ ތެރޭގަ މަސައްކަތް ކުރަން. ދެން 5 ވަރަކަށް އަހަރު ދުވަހު ފިނޭންސް މިނިސްޓްރީގަ މަސައްކަތް ކުރުމަށްފަހު މި މީރާގެ ގާނޫނު 2010 ވަނަ އަހަރު މީރާގެ ގާނޫނު ފާސްކުރެވި، އަދި މީރާ ސީނިއަ މަގާމްތަކަށް މީހުން ހޮވުމަށް އިއުލާން ކުރެވުނީ. އޭރު ދެން އަޅުގަނޑު ހުރީ ފިނޭންސް މިނިސްޓްރީގަ ޗީފް ޕަބްލިކް އެކައުންޓްސް އެގްޒެކެޓިވްގެ ގޮތުން ޕަބްލިކް އެކައުންޓްސް ޑިޕާޓްމަންޓަށް ޕަބްލިކް އެކައުންޓްސްގެ ސެޓަޕް ހެދުމުގެ ހަމަ ވަރަށް ބުރަ މަސައްކަތެއް އެވެސް. އެހެންނަމަވެސް، ދެން އޭރު އަޅުގަނޑު ވަރަށް ގިނަ، ގާތްގަނޑަކަށް ފަސް ކުންފުންޏެއްގެ ބޯޑުގަ ވެސް ފިނޭންސް މިނިސްޓްރީ އަދި އަމިއްލަ ގޮތުން ވެސް ދައުލަތުގެ ފަސް ކުންފުންޏެއްގެ ބޯޑުގަ ވެސް ރެޕްރެޒެންޓް ކުރަމުން ދިޔަ. އަދި އެހެން ކޮންސަލްޓެންސީ މަސައްކަތް ކުރަމުން. އެހެންނަމަވެސް، އަޅުގަނޑުގެ ހިތުގަ އޭރު އެންމެ ކުރިން ފެށިގެން އޮތް މި ބޭނުންވެފަ ހުރި ކަމެއް އެއީ މި ޓެކްސް އޮތޯރިޓީ ސެޓަޕް ވެގެން ދިޔައިރު، ޓެކްސް އޮތޯރިޓީގެ މަގާމަކަށް ޓެކުހާ ގުޅޭ ގާނޫނުތައް ތަރުޖަމާ ކުރުމުގެ މަސައްކަތް ކުރަމުން ދިޔައިރު، މި ޝައުގުވެރިކަން އުފެދުނު ގޮތަށް ހަމަ އެ ބޭނުންފުޅު ވި ގޮތަށް މި ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލްގެ މަގާމަށް މި ކުރިމަތިލައްވައިގެން މި ހޮވުނީ އޭރު ދެއްތޯ؟ އަޅުގަނޑު ފާހަގަ ކުރެވުނީ ދެން މީރާގެ އެންމެ ފުރަތަމަ 9 އަހަރު އަދި އެންމެ މުހިއްމު ދުވަސްވަރު ވެސް ހަމަ ޔަގީން އެންމެ ފުރަތަމަ ދުވަސްވަރު ވެގެން ދާނީ. އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނީ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ވަރަށް ގިނަ ޓެކްސްތަކެއް އެއްފަހަރާ ތަންފީޒު ކުރުމުގެ މަސައްކަތް ކުރަން ޖެހުނުތަން. ހަމަ ޔަގީނުން ވެސް މުޅިން އާ ކަމެއް ޓެކުހުގެ ނިޒާމެއް ރާއްޖެ ތައާރަފް ކުރުން ވެގެން ދާނީ. ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުންނާނެ. މި ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ ކަމެއް، ހަމަ ޔަގީނުން ވެސް މުޅިން އާ ކަމެއް ތައާރަފް ކުރުމަކީ. މި އޭގެ އިތުރުން އޮތޯރިޓީއެއް ގޮތުގަ، މި ހާއްސަކޮށް ޓެކްސް އޮތޯރިޓީ މި ވާން ޖެހޭނީ ޓެކްސް ދައްކާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް އިތުބާރު ކުރާ ފަދަ އޮތޯރިޓީއަކަށް. އެފަދަ އޮތޯރިޓީއެއް ގާއިމް ކުރުން ވެސް ވެގެން ދާނީ ހަމަ ވަރަށް ގޮންޖެހުން ބޮޑު މަސައްކަތެއް ގޮތުގަ. އާދެ، ޔޫސުފްމެން ވެސް އެ މަސައްކަތްތަކުގަ ވަރަށް ބޮޑަށް ބައިވެރިވެވަޑައިގެން ތިބި ބޭފުޅުން ވީމަ އޭރު އަޅުމެންނަށް ކޮން ކަހަލަ ގޮންޖެހުންތަކެއްތޯ ދިމާވި ވަރަށް ބޮޑަށް ފެނިވަޑައިގެންފަ ހުންނާނެ. ދެން އަޅުމެން ކުރިން ވެސް އަޅުގަނޑު ދެންނެވުން ދިޔަހެން އަޅުމެން ކުރިން ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުގަ މަސައްކަތް ކޮށްފަ، މީރާ އުފެދުނީ އެ މީރާޔާ ޖޮއިން ކުރާއިރު، އަޅުމެންނަށް ކުރިން ފެށިގެން ވެސް ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއު ގާތްގަނޑަކަށް އޭރު 40އަކަށް މުވައްޒަފުން ތިބި، 43 މުވައްޒަފުން ކަންނޭނގެ. ދެން އެ ކުރިން އަޅުމެންނާއެކު މަސައްކަތް 23 ވަރަކަށް މުވައްޒަފުން. އެހެންވެ މި ހުރިހާ މުވައްޒަފުންނާ އެކު މީރާ މި އުފައްދަން ޖެހުނީ މުޅިން އާ މުއައްސަސާއެއް ގޮތުގަ. ދެން އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑުމެން ބެލި އެއްކަންތައް އެއީ މީރާޔަށް، މީރާއަކީ އަޅުގަނޑު ފޯސީ ކުރީ މީރާއަކީ ވަރަށް ގިނަ، ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ ތަނެއް ކަމަށް. އަދި ހަމަ އެއާއެކު މީރާއަކީ އިންޓެގްރިޓީ މީގެ ގޮތުން އަދި އެހެންވެސް ހިދުމަތްތަކުގެ ގޮތުން ޕަބްލިކުން ބަލައިގަންނަ އެޖެންސީއަކަށް ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ. އެގޮތުން އެ ކުރެވުނު މަސައްކަތުގެ ފުރަތަމަވެސް އަޅުމެން ޕްރޮޕަ ސްޓްރަކްޗަރ، މުޅި މީރާގެ ސްޓްރަކްޗަރ، ކޮލިފިކޭޝަންސްތަކާ މީރާ ބޭނުންވާނެ ރިކުއަރމަންޓްސްތަކެއް މި ކަނޑައެޅި. ކަނޑައަޅާފަ އޭރު ތިބި މުވައްޒަފުން ވެސް މި އަލަށް ހެދި ސްޓްރަކްޗަރ ތެރެއަށް ފައްތައިގެން އެ ބޭފުޅުން ވެސް އެ ވަގުތަކު އެ ބޭފުޅުންނަށް އެންމެ ރަނގަޅު މަގާމަކަށް ފިޓް ކުރެވިގެން ދިޔަ. ދެން އަޅުމެން ބެލީ ވަރަށް ބޮޑަށް އަލަށް ހަމަ އާ ގްރެޖުއޭޓްސް ޑިގްރީ ނިންމާވެސް އަލަށް މާސްޓަރސް ނިންމާވެސް މުޅިން އަލަށް މި ނިކުތް ބޭފުޅުންތަކެއް ރެކްރޫޓް ކުރުން. އޭ ލެވެލް ނިންމާވެސް ހަމަ އަލަށް ނިކުތް. އަލަށް މަސައްކަތުގެ މާހައުލާ ގުޅޭ މުވައްޒަފުން ހޯދުމަށް ވަރަށް ބޮޑަށް އިސްކަމެއް ދެވުނެ. އޭރުން އަޅުމެން ބޭނުންވާ ގޮތަށް މުވައްޒަފުން މޯލްޑްކޮށް، އަޅުމެން މި ކުރިމަތިލާން އުޅޭ ބުރަ މަސައްކަތަށް ތައްޔާރު ކުރަން މި ފަސޭހަ. އެހެން ތަންތަނުގެ ތަފާތު ކަލްޗަރެއްގަ މަސައްކަތް ކޮށްފަ ތިބި ބަޔަކު ބަދަލު ކުރުމުގެ ބަދަލުގަ އަލަށް ބަޔަކު ނަގައިގެން، އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ މީރާގެ ކާމިޔާބީގެ އެއް އަސްލު. އާ ބަޔަކު، އާ އިންޓެގްރިޓީ، އާ ޖޯޝަކާއެކު މަސައްކަތްކޮށްގެން ކުރުން. ދެން ހަމަ އެއާއެކު މީރާއިން އެހާ ކުރު މުއްދަތުގެ ތެރޭގަ ޓެކްސްތަކެއް އިމްޕްލިމެންޓް ކުރަން މި ޖެހުނީ. އަޅުމެންނަށް މި ލިބުނީ 6 މަސް މި ޓެކްސް މި އޮތޯރިޓީއެއްގެ ސްޓްރަކްޗަރ އެތަން އެސްޓެބްލިޝްކޮށް، އަދި ޓެކްސްއެއް އިމްޕްލިމެންޓް ކުރަން. ފުރަތަމަ ވަރަށް ކުރު މުއްދަތެއް ދެއްތޯ ހަމަ ޓެކުހެއް މި އިމްޕްލިމެންޓް ކުރަން ބަލާއިރު. ދުނިޔޭގެ ފެންވަރުގަވެސް އަސްލު ރާއްޖޭގެ ޓެކްސް ސިސްޓަމް އިމްޕްލިމެންޓޭޝަން ޕްރޮސެސްއަކީ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އިމްޕްލިމެންޓް ކުރެވުނު ޓެކްސް ސިސްޓަމެއް ގޮތުގަ ބެލެވި. އޭޑީބީން އޮންނާނެ މި ފޮތެއްވެސް ތައްޔާރުކޮށްފަ، ރާއްޖޭގެ ކޭސް ސްޓަޑީއެއް ގޮތުގަ ނަގައިގެން. ވަރަށް ބޮޑު ކާމިޔާބެއް ކަންނޭނގެ ހަމަ އޭރު ކުރެވުނު މަސައްކަތްތަކުގެ މި ނަތީޖާއެއް ގޮތުން ދެއްތޯ. މި ހާއްސަކޮށް މީރާގެ މި ފުރަތަމަ 9 އަހަރު ޑެޕިއުޓީ ކޮމިޝަނާގެ ހައިސިއްޔަތުން ހުންނާނެ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ. ތި ހަމަ ފާހަގަކުރެއްވި ގޮތަށް މި ތަފާތު ޓެކްސްތައް އިމްޕްލިމެންޓް ކުރުމަށްޓަކާ މި ހަމަ ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ދަތުރު ކުރުމާ މި ކަހަލަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް. މިކަން ރައްޔިތުންނަށް އޮޅުންފިލުވާ ދިނުން އެއީ ވަރަށް މުހިންމު ކަމަށް ވެގެންދާނެ، ހާއްސަކޮށް އަލަށް ކަމެއް ފަށާގަނެގެން ކުރިއަށްދާއިރު. ކޮބައިތޯ ފުރަތަމަ 9 އަހަރުގެ މި ކާމިޔާބީއެއްގެ ގޮތުގަ މައިގަނޑު ގޮތެއްގަ ސީޖީ ދެކެވަޑައިގަންނަވާ ކަންތައްތަކަކީ؟ ފުރަތަމަ 9 އަހަރުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ކުރީގެ ސީޖީ ކުރެއްވި މަސައްކަތްތައް އަޅުމެންނާ އެއްކޮށް އަޅުމެން އެސް އެ ޓީމް ކުރެވުނު މަސައްކަތްތަކުގެ ސަބަބުން މި މީރާ މިވަރުގެ އޯގަނައިޒޭޝަނެއް ގޮތުގަ ސެޓަޕް ކުރެވިގެން މިދިޔައީ. ދެން މީރާގެ މުޅި ޓީމަށް ވެސް ހަމަ މުޅި ޓީމް މީރާގެ ސީނިއަ އަދި ހުރިހާ ލެވެލްއެއްގެ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކުރައްވަން ޖެހުނު. ދެން އެންމެ ފުރަތަމަ އަސްލު މި ޔޫސުފް އެނގިވަޑައިގަންނަވާނެ މި ރާއްޖޭގެ މި ވިޔަފާރިތަކުން ވިޔަފާރި މި ބިޒްނަސް އިންޑަސްޓްރީއަކީ ކުރިން އެއްވެސް ގޮތަކުން ހިސާބު ބަލަހައްޓާ، އާދެ، އާދެ. ހިސާބު ބެލެހެއްޓުމުގެ ކަލްޗަރެއް އޮތް އިންޑަސްޓްރީއެއް ނޫން. އާންމުކޮށް ގަނޑުކޮޅެއްގަ ލިޔެލާފަ ބިލް ވެސް މި ދެނީ ކުޑަ ކުޑަ މި ކަރުދާސްކޮޅެއް ކަފާލާފަ އޮންނާނެ ދެއްތޯ؟ އެހެންވީމަ ހިސާބު ބެލެހެއްޓުމުގެ ކަލްޗަރެއް އަސްލު ޑިވެލޮޕް ކުރުން މީ އަޅުމެންނަށް ދިމާވި އެންމެ ބޮޑު އެއް ގޮންޖެހުން. ދެން އޭގެ އިތުރަށް ހަމަ ދިމާވި އެއް ގޮންޖެހުމެއް މީ ރާއްޖެ އޭރު ދިވެހިންގެ ތެރޭގަ ވަރަށް މަދު ހިސާބު ބަލަހައްޓާ މި އެކައުންޓެންޓްސުންނާ، އެކައުންޓިން ކޮންސަލްޓެންސީ ދޭނެ އެކައުންޓްސް ފާމްތަކާ އެއްޗެއް ވަރަށް މަދު. އެހެން އަޅުގަނޑުމެންނަށް އެ ދެ ކަންތައް ވެސް ކްރިއޭޓް ކުރަން ޖެހިފަ. އެންމެ ފުރަތަމަ އެހެން އަޅުގަނޑުމެން ފުރަތަމަ ޓެކްސް ބަޔާން ހުށަހަޅަން ޑެޑްލައިން އައުމުގެ ކުރިއަށް ވެސް އަޅުގަނޑުމެން ކުރި މަސައްކަތަކީ އެކައުންޓިން ފާމްތަކެއް ރަޖިސްޓްރީ ކުރުމުގެ މަސައްކަތްކޮށް، އެ ބޭފުޅުންނަށް ލައިސަންސްތަކެއް ދެވުނީ. އެ ލައިސަންސްތަކެއް ދެވިގެން އަޅުގަނޑުމެން ކުރެވުނު މަސައްކަތުން އޭރު ކެޓަގަރައިޒް ކުރެވިފަ ހުންނަ އޭ ބީ ސީ ޑީ އާ ހަމަޔަށް. އާދެ. ދެން ބައެއް ބޭފުޅުންގެ އާދެ ހިތްހަމަނުޖެހުން ވެސް އުޅުފާނެ. އެކަމަކު އޭރު އަޅުގަނޑުމެން އެހެން ކަންތައް ކުރަން ބޭނުންވީ މި އޭރަކު ނެތް ކޮމްޕެއަރަބަލް އެއްވެސް ބޭސިސްއެއް. މިދެންނެވި ބޮޑެތި ފާމްތައް، ރާއްޖޭގެ އަބަދުވެސް ލީޑިން މި ފާމްތަކެއް މި އުޅެނީ. އެ ފާމްތަކާ ދިވެހި އެކައުންޓެންޓްސްނާ ކޮމްޕެއަރ ކުރެވޭނެ އެއްވެސް ކަހަލަ ޕްލެޓްފޯމެއް ނެތް. އެހެން އަޅުގަނޑުމެން އެގޮތަށް ކެޓަގަރައިޒް ކޮށްގެން ގޮސް އެންމެ ފަހުން އަޅުގަނޑުމެން 9 އަހަރު ނޫނީ 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުން ދިވެހި ވަރަށް ގިނަ ފާމްތަކެއް އެ ކެޓަގަރީގަ ކޮމްޕެއަރަބަލް އެހެން މި ބިގް ފޯއާ ކޮމްޕެއަރަބަލް ފާމްތަކެއް މި އުފެދިގެން ދިޔައީ. އެހެންވީމަ އެކައުންޓިން އިންޑަސްޓްރީއަށް އަޅުގަނޑުމެން، އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ އިންޑަސްޓްރީ ކްރިއޭޓް ކުރަން ކުރެވުނު މަސައްކަތަކީ އަޅުގަނޑުމެން ކުރެވުނު ވަރަށް މުހިންމު މަސައްކަތެއް. ހަމަ އެއާއެކު ހިސާބު ބެލެހެއްޓުމުގެ ކަލްޗަރެއް ދިވެހި ވިޔަފާރިތަކުގެ ތެރޭގަ އުފެއްދުން އެއީ އަޅުގަނޑުމެންނަށް ކުރެވުނު ވަރަށް މުހިންމު މަސައްކަތެއް. އެގޮތުން އެންމެ ފުރަތަމަ ޖީއެސްޓީ އިންޓްރޮޑިއުސް ކޮށްގެން އަޅުގަނޑުމެން ވިކުރާ ފޮތް ކިޔާ ފޮތްތަކެއް ތައްޔާރުކޮށް އެ ފޮތްތައް ވިޔަފާރިތަކަށް ދީގެން ހިސާބު ބެލެހެއްޓުން ފަށައިގަނެވުނީ. އެހެން މި މީރާގެ ތެރެއިން، ޓެކްސްގެ ސިސްޓަމްގެ ތެރެއިން، ޓެކްސް ނެގުމުގެ މަސައްކަތުގެ ތެރެއިން ވިޔަފާރިތަކުގެ އާންމުކޮށް ޑޭ ޓު ޑޭ ކުރާ މަސައްކަތްތަކަށް ލިބުނު އިމްޕްރޫވްމަންޓްސްއަކީ ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މަސައްކަތްތަކެއް. ދެން ހަމަ އޭރު އަޅުގަނޑުމެންނަށް ދިމާވި ޖީއެސްޓީ އިންޓްރޮޑިއުސް ކުރީމަ، އޭރުގެ ޕްރައިސިން މި ހުންނަނީ ވަކި ލާރި، ޖީއެސްޓީއަށް މިސާލަކަށް 1 ރުފިޔާ، 1 ރުފިޔާގެ 6% ވެއްޖިއްޔާ، މި އަންނަނީ 6 ލާރިތާ އަންނާނެ. އެ 6 ލާރި ބާކީ ދޭންވީމަ ވަރަށް ގިނަ ބާކީ ދޭންވީމަ 6 ލާރި، 1 ރުފިޔާ 6 ލާރި ދެން އެ އަނެއް 6 ލާރި ނަގާނެ ގޮތެއް ވެސް، އެ ބާކީ ދޭނެ ގޮތެއް ވެސް ނެތް. އަޅުގަނޑުމެން އިނިޝިއޭޓިވް ނަގައިގެން ކުރި މަސައްކަތެއް އެއީ، އެމްއެމްއޭން ވަކި ލާރި ބަންޑްލްސްގެ ގެނެސްގެން މީރާއިން އެކި އެކި ކޮތަޅު ކޮތަޅަށް ވަކި ވަރަކަށް ވަކި ޑިނޯމިނޭޝަންސްތަކަށް އަޅައިގެން މީހުންނަށް އެ ފޯރުކޮށްދިނީ، ޓެކްސް ދައްކާ ފަރާތްތަކަށް. ދެން އޯވަރޯލްކޮށް އަޅުގަނޑުމެން އެ ކުރެވުނު އެއް މަސައްކަތް އެއީ މުޅި މީރާގެ ޕްރޮސެސް އޮޓޮމޭޓް ކުރުން. އެ އަސްލު ޕްރޮސެސް އޮޓޮމޭޓް ކޮށްގެން މީރާއަކީ އެފިޝަންޓް ތަނަކަށް ހަދަން ކުރެވުނު މަސައްކަތަކީ ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. އޭރު ޔޫސުފް ފެނިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ބޭފުޅުންގެ ކޮންސާންސްތަކެއް އެއީ މި ގާތްގަނޑަކަށް 2، 3 ޖަހަންދެން ވެސް ރޭގަނޑު ޑެޑްލައިންތައް ޑެޑްލައިންތަކުގަ އާދެ. ޓެންޓު ޖަހައިގެން ހަމަ ވަރަށް ގިނަ ކައުންޓަރުތައް އިތުރަށް ހަމަ އާންމުކޮށް މި ހުންނަ މިންވަރަށް ވުރެން އިތުރަށް ކައުންޓަރުތައް ޖަހައިގެން ކިރިޔާ އަޅުގަނޑުމެންނަށް ނިންމާލެވޭނެ ދެއްތޯ 2، 3 ޖަހާއިރު ވެސް. އޭރު އަޅުގަނޑު އެންމެ ސީނިއާ، އެންމެ ސީނިއާ ބޭފުޅުން ވެސް ހަމަ ކައުންޓަރަށް އަރާނެ. ކައުންޓަރަށް އަރައިގެން މަސައްކަތް ކޮށްގެން އެވަރުން ވެސް ނުނިމުނު. އެކަމް މިހާރު މި އޭރު ކުރެވުނު މަސައްކަތުގެ އެޗީވްމަންޓް މިހާރު ރާއްޖޭގެ 95% ޓެކްސް ޓެކްސް ފައިލިން، ޓެކްސް ޕޭމަންޓް މިދަނީ އޮންލައިންކޮށް. މީރާގެ ކައުންޓަރތައް މިހާރު ވަނީ ހުސްކޮށް. އެހެން އެއީ އަޅުމެންނަށް މުޅި އޮގަނައިޒޭޝަން އެސްޓެބްލިޝް ކުރުމުގަ، ރާއްޖޭގަ މޮޑެލް އޮގަނައިޒޭޝަން އެސްޓެބްލިޝް ކުރުން ކުރެވުނު މަސައްކަތުގަ ޕަބްލިކުން ބަލައިގަންނަ ކަހަލަ މޮޑެލް އޮގަނައިޒޭޝަން އެސްޓެބްލިޝް ކުރެވުނު ކަމަށް އެ ހިތްހަމަޖެހުން އަޅުމެންނަށް ލިބުނު، އެ ހިތްހަމަޖެހުން އެ އަޅުމެންގެ އެންމެ ބޮޑު އެޗީވްމަންޓް. އަދި މި އަޅުމެން ފާހަގަ ކުރެވުނީ ދެން މި މީރާ އުފެދިގެން ޑެޕިއުޓީ ކޮމިޝަނަރ ޖެނެރަލްގެ ހައިސިއްޔަތުން މަސައްކަތް ކުރުމަށް ފަހު މީރާޔާ ކުޑަ ދުވަސްކޮޅަކަށް ދުރަށް ވަޑައިގެން އަނެއްކާ އަޅުމެންނަށް މި ފެނިގެން ދިޔައީ ކޮމިޝަނަރ ޖެނެރަލްގެ ހައިސިއްޔަތުން ދުވަހުން ދުވަހަށް މީރާ ހިންގުމުގެ އެންމެ އިސް މަގާމުގަ މަސައްކަތް ކުރަން މީރާޔަށް އަލުން ގުޅިވަޑައިގެންތަ؟ މި ކޮބައިތޯ މި އަލުން މީރާޔަށް ގުޅިވަޑައިގަންނަވަން މި ނިންމެވި ނިންމެވުމަކީ، ނިންމެވުމުގެ ސިއްރަކީ މައިގަނޑު ގޮތެއްގަ؟ ކުރިންވެސް އަޅުގަނޑު ދެންނެވި އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވަޒީފާއަކީ ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއުގެ ވަޒީފާ، ޓެކްސްގެ ކަންތައްތައް ކުރުން. އެހެން އަޅުގަނޑުގެ ކެރިއަރގަ އަސްލު ޓެކްސް ހާއްސަކޮށް މީރާ، ޑިޕާޓްމަންޓް އޮފް އިންލެންޑް ރެވެނިއު ފެށިގެން ވެސް މީރާއަކީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ތަނެއް އިނގޭތޯ. އެހެންވީމަ އެތަނަށް އަންނަން އަނެއްކާވެސް ފުރުސަތު ލިބުމަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް އިނގޭތޯ. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު ހިފަން ބޭނުންވި. ދެން މީރާގެ ބޭފުޅުން، އަނެއް އަޅުގަނޑު މީރާގެ މީހެއް ގޮތުގަ ނެތަސް ވެސް އަޅުގަނޑު ދެކެނީ މީރާއަކީ ހަމަ އަޅުގަނޑުގެ ޕާޓް އޮފް މި ލައިފެއް. އެއީ މި އަޅުގަނޑުގެ މުޅި ކެރިއަރގަ ކުރެވުނު މަސައްކަތުގަ އެ ދެ އޮގަނައިޒޭޝަން އެސްޓެބްލިޝް ކުރެވުނު ކަމުގެ ކެރިއަރ ގެ ހިތްހަމަޖެހުން. އޭގެ ތެރެއިން އެއްތަނަކީ ޕަބްލިކް އެކައުންޓްސް، މުޅި ޕަބްލިކް އެކައުންޓްސްގެ މި ގާނޫނު އިމްޕްލިމެންޓްކޮށް އެކަން މި އެއްތަނަކުން ފައިސާ ދޫކުރެވޭނެ ނިޒާމް ހަމަޖެއްސި. އެއީ ވަރަށް ބުރަ މަސައްކަތެއް. ދެން ހަމަ އެއާއެކު މީރާ، މީރާއަކީ އަޅުގަނޑު ކޮންމެ ތަނެއްގަ މަސައްކަތް ކުރިނަމަވެސް މީރާއަށް އަބަދުވެސް އެ ލޯބި އޮންނާނެ އަބަދު ދެއްތޯ؟ އެހެން އެ ލޯބި އަސްލު މި އެ ލޯބީގެ ސަބަބުން އަނބުރާ މީރާއަށް އަސްލު ގުޅުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އިނގޭތޯ؟ އަދި މި މީރާގެ އުމުރުން 14 އަހަރު ފުރިގެން މިދިޔައީ. މި ހާއްސަ މުނާސަބަތުގަ ޓެކްސް ދައްކާ ފަރާތްތަކާ އަދި އާއްމުންނަށް ދޭން ބޭނުންވާ ވަކި ހާއްސަ މެސެޖެއް އޮވެދާނެ ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރެވޭނެ. އާދެ، އަޅުގަނޑުމެން މި ޕްރައިވެޓް ސެކްޓާގެ އަދި އެހެން އޭރިއާތަކުގަވެސް މަސައްކަތް ކުރީމަ، ހަގީގަތުގަ މިހާރު މީރާގެ ފަރާތުން މީހުން އެކްސްޕެކްޓް ވަނީ ކޮންކަހަލަ ކަންތައްތަކެއްކަން އަޅުގަނޑަށް ކުރިއަށްވުރެ މާ ރަނގަޅަށް މިހާރު އެނގޭ. އެއީ މި ކޮންކަހަލަ އުނދަގޫތަކެއްތޯ، ކޮންކަހަލަ ކަންތައްތަކެއް އިމްޕްރޫވް ކޮށްގެންތޯ، މީރާގެ ކަންތައްތައް ރަނގަޅު ކުރެވޭނީ ކުރިއަށްވުރެ އިތުރަށް އަޅުގަނޑަށް އެބަ އެނގޭ، އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުމަކީ އެންމެ ފުރަތަމަ އަޅުމެންގެ ސީނިއާ މުވައްޒަފުންނާ އަދި އެކި ޑިޕާޓްމަންޓްތަކާ އެކު ބައްދަލު ކުރިއިރުވެސް، އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް ދޭން ބޭނުންވި މެސެޖަކީ، މީރާ އޭޒް އެން އޮތޯރިޓީއެއްގެ ބަދަލުގަ، މީރާ އޭޒް ފެސިލިޓޭޓިން އެޖެންސީ، މީރާއަކީ ޓެކްސް ދައްކާ ފަރާތްތަކަށް، މީރާގެ ހިދުމަތް ބޭނުންވާ ފަރާތްތަކަށް ފެސިލިޓޭޓް ކޮށްދީގެން އެބޭފުޅުންނާ ގުޅިގެން މަސައްކަތް ކުރާ އޯގަނައިޒޭޝަނެއް ގޮތުގަ މީރާ ބައްޓަން ކުރުން. އިނގޭތޯ؟ އެގޮތުން ހަމަ އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަށް ވެސް ދޭން ބޭނުންވާ މެސެޖަކީ، އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންނަށް އުނދަގޫވާ ކަމެއް އޮތްނަމަ ޝެއާ ކުރައްވާށޭ. ޝެއާ ކުރެވިގެން އަޅުގަނޑުމެންނަށް ވެދެވެން އޮތް އެހީތެރިކަމެއް ފޯރުކޮށްދޭނަމޭ. އެއްވެސް ގޮތަކުން ތިބެ ގަދަކަމުން މީހުން ލައްވާ ކަންތައްތައް ކުރުވައިގެން މި ޓެކްސް ކަލެކްޓް ކުރުމުގެ އެޕްރޯޗެއް ނޫނޭ އަޅުގަނޑުމެން ގެންގުޅޭނީ. ޓެކްސް ދައްކާ ފަރާތްތަކަށް އުނދަގޫވާ ކަންތައްތައް އަޅުގަނޑުމެންނާ ޝެއާ ކުރެއްވީމަ، އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އެހީތެރިވުމުގެ ގޮތުން ކުރެވެން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރާނަމޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިދަނީ އޯގަނައިޒޭޝަން ލެވެލްގަ ވެސް ރީބްރޭންޑިން މަސައްކަތްތަކެއް ކުރަމުން. އެއީ މީރާގެ ބްރޭންޑިންގެ ތެރެއިން ގުޅިގެން މަސައްކަތް ކުރާނެ. ގުޅިގެން މީރާ ކެމްޕޭނެއް އަޅުގަނޑު ފަށަން މަސައްކަތް ކުރަމުން ދަނީ. އޭގެ ތެރޭގަވެސް އޭގެވެސް ބޭނުންވަނީ އަޅުގަނޑު މި މެސެޖް ޕަބްލިކަށް ދޭން ބޭނުންވާ މެސެޖް ފޯރުކޮށްދިނުން. މީރާއަކީ އެއްވެސް ހާލެއްގަ އަމިއްލައަށް މަސައްކަތްކޮށްގެން މީރާގެ ކަންކަން އެފިޝަންޓް ކުރެވޭނެ ތަނެއް ނޫން. މީރާގެ މަސައްކަތްތައް ވެސް ކުރިއެރުވޭނީ މީރާއިން ޕަބްލިކަށް ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ ކަމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ އެންމެންގެ ވެސް ހުރެގެން، ޕަބްލިކުން ބޭނުންވާ، ޓެކްސް ދައްކާ ފަރާތްތަކުން ބޭނުންވާ އައުޓްކަމްސްތައް ނެރެވިގެން، ޓެކްސް ދައްކާ ފަރާތްތަކާ ގުޅިގެން މަސައްކަތްކޮށްގެން ރަނގަޅު އާމްދަނީ، ޓެކްސް ކަލެކްޝަން ޕްރޮސެސްއެއްގެ ތެރެއިން ޓެކްސް ކަލެކްޓް ކޮށްގެން ދައުލަތަށް މި ވަގުތު ބޭނުންވާ ކަންކަމުގަވެސް ފެސިލިޓޭޓް ކޮށްދިނުން. އިނގޭތޯ؟ ވަރަށް ވާހަކަ ދައްކާލެވިއްޖެ ދެއްތޯ. އަޅުގަނޑުމެން ނިންމާލާ ވަގުތު ވެސް މިހާރު ކައިރިވަމުން މިދަނީ. 14 އަހަރުގެ ވާހަކަތަކަކީ މިހާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދައްކާ ނިންމާލެވޭނެ ފަދަ ވާހަކަތަކެއް ނޫން. އާދެ، 14 އަހަރަކީ މި އިންސާނަކު ވިހައިގެން އައިސް ޓީނޭޖަށް ދާ، 14 އަހަރުގެ ވާހަކަތަކާ އެކު، 14 އަހަރުގެ ތެރޭގަ 14 އަހަރާ އެކު ގުޅިގެން ކުރިއަށް ކުރަން ހުރި މަސައްކަތްތަކަށް އަޅުގަނޑު މިވަގުތު ފޯކަސް ކުރަން މި ޖެހެނީ. ދެއްތޯ، އޭގެ ކުރިން އަޅުމެންގެ ޕަބްލިކް ހުރިހާ ބޭފުޅުން ބަލައިގަންނަން މީރާއަކީ ވަރަށް އަވަހަށް ވަރަށް ރަނގަޅު ޚިދުމަތްތަކެއް ދޭން ފެށި މުއައްސަސާއެއް. އެކަމަކު އެކަން އަޅުގަނޑުމެންނަށް އެޗީވް ވިޔަސް އެކަން މެއިންޓެއިން ކުރެވޭނީ. އާދެ، ކާމިޔާބީ ދެމެހެއްޓުމަށް ދެއްތޯ؟ ކާމިޔާބީ ދެމެހެއްޓޭނީ އާދެ، އެކަމަށް އިތުރަށް މަސައްކަތް ކުރުން. އާދެ. ދެއްތޯ؟ މިހާރު އަޅުގަނޑު ދަންނަވާނީ އެހެން މުއައްސަސާތަކުން ވެސް އަޅުގަނޑުމެންގެ އެޗީވްމަންޓްސް، އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކާ އެއްގޮތަށް މަސައްކަތް ކުރަން އެބަ މަސައްކަތް ކުރައްވާ، އެއްގޮތަކަށް އެބަ ކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިހާރު ތިބި ލެވެލްގަ ތިބެގެނެއް، އެހެން މުއައްސަސާތަކާ އެއްވަރުގެ ހިދުމަތް، އެހެން ކުރިޔާ އެއްވަރުގެ މޮޑެލް އޯގަނައިޒޭޝަން ވެސް މި ސެޓަޕެއް ނުކުރެވޭނެ. ދެއްތޯ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އެބަޖެހޭ އިތުރު މަސައްކަތްތަކެއް ކުރަން، އަޅުގަނޑުމެންގެ މަސައްކަތްތަކުގެ ފެންވަރު އިތުރަށް ރަނގަޅު ކުރަން. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ ހިދުމަތްތައް ވެސް ދުވަހުން ދުވަހަށް ދަށްވަމުން ދާނެ. ދެއްތޯ؟ އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފޯކަސް ކުރާނަން މި 14 އަހަރުގަ ތެރޭ، 14 އަހަރު ފުރިގެން މި 14 އަހަރު، 14 ވަނަ އަހަރުގެ ތެރޭގަ މީރާ އަލުން އާ ހަރުފަތްތަކަކަށް ގެންދިއުމަށް. ސީޖީ، އަޅުމެންގެ ޕޮޑްކާސްޓަށް ވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފާއިތުވި 14 އަހަރު މީރާއަށް ތަފާތު ގޮތްގޮތުން ހިދުމަތް ފޯރުވައިދީފައިވާ އަދި އެހީތެރިކަން ފޯރުކޮށްދީފައިވާ ހުރިހާ ފަރާތްތަކަށް އަޅުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުމެން 14 ވަނަ އަހަރީ ދުވަހާ ގުޅިގެން މި ހާއްސަކޮށްލި އެޕިސޯޑް މިހާ ހިސާބުން ނިންމާލާނަން. ވައްސަލާމް އަލައިކުމް.